ఆరోగ్య బ్రహ్మ ఛానల్కి స్వాగతం. ఈరోజు చాలా ముఖ్యమైన ఆర్గాన్, తల నుంచి పాదం దాకా అనే చెప్పే దాంట్లో ఈరోజు ముక్కు గురించి చూస్తున్నాం. ఈ ముక్కు, ఊపిరితిత్తులు, చర్మం, పెద్ద పేగు, ఈ నాలుగిటికి ఒకటే రెమెడీ. నాలుగిటికి దగ్గర సంబంధాలు ఉన్నాయి. ముక్కు అవుట్లైన్, ఊపిరితిత్తుల అవుట్లైన్ గీస్తే రెండు ఒకేలా ఉంటాయి. ఈ ముక్కు బొమ్మ, అవుట్లైన్ బొమ్మ, ఊపిరితిత్తుల అవుట్లైన్ బొమ్మ గీచారంటే ఒకేలా ఉంటాయి. సరేనండి, ముక్కు గురించి చూద్దాం. ముక్కు మనిషి ప్రాణాలతో ఉన్నాడా లేదా అని నాడి పెట్టి చూసేది ఒక రకమైతే, ముక్కులో చేయి పెట్టి చూస్తారంటే ప్రాణశక్తి, ప్రపంచంలో ఉండే ప్రాణశక్తిని గాలి ద్వారా కడుపులో పీల్చుకొని బయటికి, ఊపిరితిత్తుల ద్వారా పీల్చుకొని బయటికి వదులుతూ ఉంటాం. మనం గాలి ఫ్రీగానే దొరుకుతుంది కదండి. ఆ ఫ్రీగా దొరికే గాలిని కూడా మనం ఇక్కడ దాకే పీలుస్తాం, ఇక్కడ దాకా పీలం. ఇక్కడ దాకా పీల్చడం వల్ల సెల్స్ లో, మన బాడీలో ఉండే అన్ని సెల్స్ కి ప్రాణశక్తి అందద్ది ముక్కు గాలి. కనీసము ఒక రోజుకి మీరు ఎప్పుడు తీరికుంటే అప్పుడు ఒక 108 సార్లన్నా విడిగా బాచిపందులు వేసుకొని కూర్చొని ఇక్కడ దాకా పీల్చారంటే సగానికి సగం జబ్బు మీకు నయమైపోతుంది. శ్వాసరంధ్రాల వల్ల వచ్చే జబ్బులు మొత్తం నయమైపోతాయి. మీరు ముక్కు ద్వారా వచ్చే ప్రతి జబ్బుకి కారణం నీళ్లు, సరిగ్గా స్నానం ఆచరించకపోవడం, సరైన భోజన విధానం లేకపోవడం, సరిగ్గా గాలి పీల్చకపోవడం, ఇవన్నిటికీ కారణం ముక్కేనండి. ఈ చర్మం గురించి, పెద్ద పేగు గురించి తర్వాత మాట్లాడదాం. ముక్కు, ఊపిరితిత్తుల గురించి, జలుబు, దానివల్ల వచ్చే వాటి గురించి నేను చెప్పేస్తాను. శ్వాస బాగా పీలవండి, అది ఒక్కటే మిమ్మల్ని ముఖ్యంగా నయం చేస్తుంది. ఇంకొకటి, ప్రాణాయామంలో నాడి శుద్ధి ప్రాణాయామం అంటారు. ఒక ముక్కు మూసుకొని ఈ గాలి పీల్చి లోపల వదిలి, ఇదిగోండి మరో ముక్కులో వదిలి, మరో ముక్కు, ఈ ముక్కులోనే మళ్ళీ గాలి పీల్చి ఈ ముక్కులో వదలని, ఇది ప్రాణాయామం అని మీకు బుక్స్ లలో, యూట్యూబ్ లో చూసారు. నేను నెక్స్ట్ టైం నేను చెప్పేటప్పుడు, ప్రాణాయామం గురించి మాట్లాడేటప్పుడు ఆ వివరణ మీకు చెప్తాను ఎలా చేయాలని. ఇప్పుడు ప్రజెంట్ మీరు చేయాల్సిందల్లా ఒకటే, శ్వాస నుంచి, ముక్కు నుంచి వచ్చే ప్రతి జబ్బుకి ముఖ్య కారణం గాలి పూర్తిగా పీల్చుకోకపోవడం, మంచి గాలి ఉండే వాతావరణంలో మనం ఉండకపోవడం. ఇప్పుడు దోమలకి మనం వాడే కడ్డీలు, అన్ని కిటికీలు వేసేస్తాం, అన్ని తలుపులు వేసేస్తాం. మనకి ఎక్కడి నుంచి అంటే గాలి రావాలా? లోపల, రూమ్ లోపల ఉండే గాలే మనం ముక్కు ద్వారా పీల్చాలా. ఇందులో మళ్ళీ దోమలు కుడతాయిన ఒక జట్టు చక్రాలు, మళ్ళీ టాయిలెట్ లేకపోయినా అక్కడ ఒక స్మెల్కి ఒక వాసన ద్రవ్యం, ఇవన్నీ పెట్టేసుకుంటారు. మంచి వెంటిలేషన్ ఉండే మాదిరిగా ఇల్లులు, వాతావరణాలు కొంచెం మార్చుకోండి. ఎప్పుడు చూసినా మనం కిటికీలు, తలుపులు మూసుకునే మాదిరి కాకుండా కిటికీలకి మెస్సులు వస్తున్నాయి, అన్ని కిటికీలు తీసి ఓపెన్ చేసి పెట్టేసేసి మీరు పడుకోండి. మీకు మంచి గాలి. దోమలు కుడుతున్నాయని అనుకుంటున్నారా? ఏమి పర్వాలేదు, దోమ వల వేసుకొని, నెట్టు, దోమతరలు అమ్ముతున్నారండి, దోమతరలు తెచ్చుకొని మనం మంచానికి వేసుకొని పడుకుంటే దోమలు వస్తాయి, మిమ్మల్ని చూస్తే కుట్ట వెళ్ళిపోతాయి. వలలో మీరు ఉంటారు, బయట దోమలు ఉంటాయి. కాకపోతే రొటీన్ గా మామూలుగా మాట్లాడితే చేప వల వేస్తే చేపలు దొరుకుతాయి. ఇందులో వల లోపల మనం ఉండి మనల్ని కాపాడుకుంటాం, దోమలు కుట్టకుండా వెళ్తాయి. 90% మీకు ముక్కు ద్వారా వచ్చే అన్ని సమస్యలకి మెయిన్ కారణం మీరు జట్టు చక్రాలు, ఈ దోమ కడ్డీలు ఇవన్నీ వాడటము, ఎక్కువగా గాలి ఉండే ప్రాంతాల్లో ఉండకపోవడం, వెంటిలేషన్ కనీసం ఒక అరగంటన్నా వాకింగ్ పోయేటప్పుడు సాయంత్రం పూట బాగా పచ్చగా ఉండే ఏరియాలో తిరిగి రావచ్చు. బండి వేసుకొని బయటికి వెళ్తే ఒక 5 నిమిషాల కల్లా టౌన్ అవుట్కి వెళ్ళిపోతాము. ఒక 10-20 నిమిషాలు ఆ గాలి, సాయంత్రం పూట మంచి గాలి పీల్చుకొని ఇంటికి వచ్చేయచ్చు. గిద్ది మీద ఇల్లు ఉండే మారిగా ఉండే పని అయితే కిటికీలు, తలుపులు వేసేసుకున్న, అన్ని తలుపులు, కిటికీలు తీసేసి దోమతరలు కట్టుకొని మంచి గాలి పీల్చుకొని మంచిగా ఆరోగ్యంగా ఉండాలని కోరుతున్నాను. మీకు చిన్న చిన్న రెమెడీలు చెప్తానండి. ముక్కుకి చిన్న ఉల్లిపాయలు, అందుకే చెప్పాను చిన్న ఉల్లిపాయలు పరమ ఔషధం. చిన్న ఉల్లిపాయలు, పెద్ద ఉల్లిపాయలు అవాయిడ్ చేయండి. చిన్న ఉల్లిపాయలు, మిరియాలు, తులసి ఆకు, క్యాబేజీ, ముల్లంగి, ఇవి వంటలో మన పెద్ద పేగికి, చర్మానికి, ఊపిరితిత్తులకి, శ్వాసకి అన్నిటికీ మంచి బలాన్ని చేకూరుస్తుందండి. ఈ 5టిని ఒకేసారి కలేసుకుని తినేయకూడదు.
ఒక రోజు చిన్న ఉల్లిపాయల చట్నీ చేసుకొని తినండి. చిన్న ఉల్లిపాయల చట్నీ చేసేటప్పుడు మిరపకాయల కంటే కూడా ఎండు మిరపకాయలు వేసే బదులు పచ్చిమిరపకాయలు వేసుకోండి, అది జీర్ణం అయిపోద్ది. పచ్చిమిరపకాయలతో పాటు మిరియాల గింజలు వేయండి, మిరియాల గింజలు వేసుకోవచ్చు. మిరియాలు అది దాంట్లోనే సెట్ అయిపోయింది. తర్వాత ఇంకొక రోజు క్యాబేజ్ బాగా నిండుగా చేసుకోండి, క్యాబేజీతో పాటు మిరియాల పొడి మిరియాలు చల్లుకోండి, అది ఇంకా బాగా పనిచేస్తుంది. వదిలేస్తే ముల్లంగి ఒక రోజు. ఇవి మార్చి మార్చి తింటూ ఉండండి. తులసి ఆకు రోజు ఒక 3 ఆకులు చాలండి. 3 ఆకులు తింటేనే ముక్కు నుంచి పేగు, పెద్ద పేగు, చర్మానికి అన్ని జబ్బులు తులసి ఆకులు మంచి ఔషధం. అందుకే గుడిలో కూడా ప్రసాదంగా తీర్థం, తులసి తీర్థం అని ఇస్తారు మనకి. ఇది ఒకటి. ఎక్కువగా మీకు భయంకరంగా నాకు వల్ల కావట్లేదు, ఎక్కువగా తుమ్మలు, ఎక్కువగా జలుబు, ఎక్కువగా ఆయాసం అని భయంకరంగా ఉండేటప్పటికి సింపుల్ గా మన ఈ వీధి చివర ఇండ్ల గేరి చుట్టుపక్కల గేరి ఉంటదండి, గడ్డి 10 గడ్డి పరక, 10 గెరి పరక, 10 గెరి పరక, 20 మిరియాల గింజలు. ఇది ఒక రెమెడీ అండి, బాగా వినండి. 10 గెరి పరక, 10 గడ్డి ముక్కలు 10. మన దావలో ఎక్కడ పోయినా ఇంటి చుట్టూ ఎక్కడ ఖాళీ స్థలం ఉంటే ఆడ మొలిసేసి ఉంటదండి. మన బావి దగ్గర నీళ్లున్నా, తొట్టి దగ్గర నీళ్లున్నా అవి మొలస్తాయి. అవి ఒక 10. 20 మిరియాల గింజలు, 25 తులసి ఆకు, అంత చిన్న ముక్క శొంఠి. ఈ మూడిటిని ఒక్క మక్క అటు రోట్లో దంచేసి వేసేసి 2 గ్లాసులు నీళ్లు వేసి బాగా మరిగించండి. బాగా మరిగించి 1/2 గ్లాస్ అవ్వాలి. అది 1/2 గ్లాస్ అయిన తర్వాత మీరు అలాగే తాగేస్తే మంచిది. మీ నోటికి అలా తాగడానికి చేదుగానో ఓరుగానో ఉంటే 1 స్పూన్ తేనె వేసుకోండి, రుచికి 1/2 స్పూన్ తేనె వేసుకొని కలుపుకొని బాగా వేడిగానే టీ తాగేటట్టుగా చిప్ చేసి తాగేయండి. ఎంత పెద్ద ప్రాబ్లం అయినా ఒక వారానికి నయమైపోద్ది. వారానికి 2 సార్లు చేసేసాలి. ఇది బాగా పవర్ ఎక్కువ ఉంటది. మీకు ఎంత చిన్న ఏదైనా, ఎంత పెద్ద జబ్బు అయినా ఒక రోజుకి నయమైపోద్ది. దగ్గు, జలుబు, వీసింగ్, ఆస్మా ఏమేమి ఉన్నాయో మీ సమస్యలు, తుమ్మలు సంబంధించిన అన్ని సమస్యలకి ఇది సింపుల్ రెమెడీ అండి, మంచి పవర్ఫుల్ రెమెడీ. ఫస్ట్ చెప్పాలంటే మళ్ళీ కూడా చెప్తున్నానండి, మీకు మైండ్ లేక రావడానికి. 10 గడ్డి పరకలు, అంటే గడ్డి అంటారు కదా, మన దావలో దొరుకుతుంది గడ్డి, వినాయకుడికి పెడతారు గెరి. ఆ గెరి ఒక 10 గెరిక, ఒక 10 లెక్క. 20 మిరియాల గింజలు, 25 తులసి ఆకులు, అంత చిన్న సొంటి ముక్క, మూడింటిని ఒక్క ముక్క దంచి 2 గ్లాసు నీళ్ళలో వేసి 1/2 గ్లాసు వచ్చిందాకా మరిగించి తీసుకొని తాగేటప్పుడు రుచి కోసం అంత తేనె వేసుకోండి. లేదు బెల్లం ఉంటే తాటి బెల్లం అంత ముక్క వేసుకోండి. చాలా తక్కువ మోతాదు వేసుకోవాలండి, టేస్ట్ కోసమే, మనకి నోటికి టేస్ట్ కోసమే అది తాగండి. ఒకటి. ఇంకొకటి భోజన విధానంలో చెప్పాను, ఒక రోజు ముల్లంగి కూర చేసుకోండి, ఒక రోజు క్యాబేజ్ చేసుకోండి, ఒక రోజు చిన్న ఉల్లిపాయల చట్నీ విడిగా చేసుకోండి. చిన్న ఉల్లిపాయలు ఇప్పుడు ప్రతి దగ్గర దొరుకుతుందండి. మీరు మాక్సిమం వంటకంలో పెద్ద ఉల్లిపాయలు అవాయిడ్ చేసి చిన్న ఉల్లిపాయలు వాడితే అన్నిటికీ మీకు సొల్యూషన్ దొరకద్ది. చిన్న ఉల్లిపాయలు బ్లడ్ ని శుద్ధి చేస్తుంది, ఏం గడ్డలు ఉన్నా కూడా కరగతీస్తుంది. ఏమున్నా చిన్న ఉల్లిపాయలకి మంచి ఆరోగ్యానికి సంబంధించిన వైద్య ఔషధ గుణం నిండుగా ఉన్నాయండి. ఇదండి మీకు ఈరోజు చెప్పిన టాపిక్. ముక్కు గురించి చెప్పాను. మీరు మాక్సిమం ముక్కుని మిమ్మల్ని మీరు కాపాడుకోవడానికి అవసరం శ్వాస బాగా ఇక్కడ దాకా కనీసం ఒక దగ్గర విడిగా కూర్చొని 108 సార్లు శ్వాస గాలి పిలవండి. ఒకటి. రెండోది, జట్టు చక్రాలు ఇవన్నీ వేసి తలుపులు వేసుకొని కూర్చోబాకండి. కొంచెం తలుపులన్నీ తీసేసి కొంచెం బయట గాలి లోపలికి వచ్చే మాదిరిగా ప్లాన్ చేసుకోండి. దోమతెర వేసుకొని పడుకోండి. జట్టీలను వాడి ముక్కుని పాడు చేసుకోండి. ముక్కుకి అది ఏకంగా ప్రాణానికి కూడా చాలా హాని జరగద్ది. ఇంకొకటి, రోజు ఒక అరగంటన్నా బయట ఫ్రెష్ ఎయిర్ పీల్చండి. బయట ఊరి బయట పోయండి, బైక్ మీద పోయారంటే ఒక 5 నిమిషాలు వాకింగ్ లాగా పోయి రావచ్చు. ఈ 4 ముక్కు వల్ల వచ్చే సమస్యకి. 5వది, మీకు భోజనం గురించి చెప్పాను. ఏమేమి తింటే మీకు తులసి ఆకులు రోజు ఒక 3 ఆకులు తినొచ్చండి. ఎంత పెద్ద జబ్బు, దగ్గు, జలుబు అయినా నయం అయిపోద్దండి. ఓకే అండి, శుభం. నమస్తే అండి.